హాయ్ గారు నమస్తే, వెల్కమ్ టు అవర్ ఛానల్. సో ఈ రోజు అయితే మీకు ఒక స్పెషల్ స్టోరీ అయితే మీ ముందుకు తీసుకొచ్చిన. స్టోరీ ఏంటంటే, అండ్ అందరం చాలా మూవీస్ చూస్తూ ఉంటాం, మూవీస్ హిట్ చేస్తాం, ఫ్లాప్ చేస్తాం, కానీ దాని వెనకాల ఎంత స్ట్రగుల్స్ ఉంటాయి, ఎన్ని డిపార్ట్మెంట్స్ పనిచేస్తాయి అనేసి మనందరు తెలిసిందే. సో అలాంటిది ఇప్పుడు ఈ రోజు సౌండ్ ఆర్టిస్ట్ అంటే ఫాలీ ఆర్టిస్ట్ అని మన అందరు తెలిసిందే. అండ్ ఆ ఫాలీ ఆర్టిస్ట్ల కష్టాలు ఎలా ఉంటాయి కొంతమందికి తెలియచ్చు, కొంతమందికి తెలియకపోవచ్చు. అండ్ సౌండ్ ఆర్టిస్ట్ శ్రీనుస్వామి గారు అయితే మనతో ఉన్నారు. లైవ్ లో ఎలా చేస్తారు ఏంటి అవన్నీ అయితే చూసేద్దాం. సో ఇంకెందుకు ఆలస్యం. సో నమస్కారం స్వామి. స్వామి చెప్పండి స్వామి, లైవ్ లో ఎలాంటి కంపోజిషన్ చేస్తూ ఉంటారు? రకరకాల వింటూ ఉంటాం, చూస్తూ ఉంటాం, అండ్ చాలా సీన్స్ చూస్తూ ఉంటాం. దాని వెనకాల చాలా సౌండ్స్ వస్తూ ఉంటాయి. అవి ఎలా చేస్తారు అనేసి కూడా మాకైతే చాలా క్వశ్చన్స్ అయితే ఉన్నాయి. ఒకసారి మా కోసం లైవ్ లో చేసి చూపిస్తారా? ఖచ్చితంగా చూపిస్తాను. ఇదంతా మీ స్టూడియో స్వామి? శ్రీను సౌండ్ డిజైనింగ్ అనే ఒక స్టూడియో క్రియేట్ చేసుకొని ఎన్ని ఇయర్స్ అవుతుంది స్వామి ఈ స్టూడియో పెట్టి? ఇక్కడికి వచ్చేసి ఒక 4 years అవుతుంది. నేను బయట ఒక 10 years నుంచి చేస్తున్నాను. ఫాలీ ఆర్టిస్ట్ గా ఎన్ని ఇయర్స్ నుంచి చేస్తున్నారు? ఫాలీ ఆర్టిస్ట్ గా ఒక 6.5 7 years అవుతుంది. ఓకే, ఒకసారి చూపించండి. ఓకే, ఫాలీ ఆర్టిస్ట్ శ్రీనుస్వామి ఫస్ట్ ఏ సౌండ్స్ చేస్తారో ఒకసారి అయితే లైవ్ లో చూద్దాం. సో చూపించండి స్వామి, ఫస్ట్ ఏం చేస్తారు? ఫస్ట్ మనం విలేజ్లలో మన ఎద్దులు ముగ్గులు కదా కట్టుకొని ఎడ్ల బండి వెళ్తుంటే ఒక సౌండ్ వస్తుంది మనకి. 2 ఎడ్లు. అయితే 2 లేరు ఇద్దాము, ఒక లేరు ఎట్లా వస్తుంది చూద్దాం. ఇట్లా ఇది ఒక ఎద్దుకి, ఇంకొక ఎద్దుకి మళ్ళీ ఇంకొక లేరు చేయొచ్చు. సేమ్ టెంపల్ ఇస్తే 2 లెక్క కలిసి వచ్చేస్తుంది. ఓకే, నెక్స్ట్ ఒక సైకిల్ మనకి ఎట్లా వెళ్తుంది అనుకోండి, పాజ్ అవుతుంటే చిన్న మామూలుగా ఇది ఒకటి వేసేసి లైన్ ఒకటి యాడ్ చేసేస్తాం, అట్లా సెట్ అయిపోతుంది. ఇట్లా ఏమన్నా ఓకే, ఏదైనా గన్ను సౌండ్ వస్తే రైతే గన్ను యూజ్ చేస్తాం. అంటే ఇంత వెయిట్ ఉంటే మనకు థియేటర్ లో వినిపించేస్తుంది. మామూలుగా చిన్న అయితే అంత వెయిట్ రావాలి, ఇంత వెయిట్ ఉండాలండి. ఓకే, మామూలుగా స్కేటింగ్ వీల్స్ ఏదైనా హీరో పరిగెట్టినప్పుడు ఇలా పెట్టి చూపించేస్తాం. ఓకే, అది చూసుకుంటే అట్లా అంటే విజువల్ బట్టి సౌండ్ అనేది ఇట్లుంటది. అంటే ఏ టోన్ లో ఉంటుంది, ఒక్కొక్క సినిమాలో ఒక్కొక్క టైప్ ఉంటాయి కదా అట్లా. ఇంకొకటి మన బుక్స్ ఏమైనా ఓపెన్ చేసుకుంటే ఇది అట్లా సౌండ్. క్లోజ్ చేసిన సౌండ్. పెట్టుకున్నాడు అక్కడక్కడే ఎక్కడంటే అక్కడికి. నేను ఫోన్ లిఫ్ట్ చేసిన, ఫోన్ వచ్చింది, కాల్ ఫోన్. డయల్ చేసిన ఇంకా ఎక్కువ సౌండ్ కాబట్టి దీంతో యాడ్ చేసి ఇచ్చేది. ఎక్కువ సౌండ్ కంటే దీన్ని ఇవ్వాలని రూల్ ఏం లేదు. మనకు సౌండ్ ఎక్కువ రావాలి, ఎక్కువ క్రియేట్ కావాలి. కానీ మన మ్యాక్ ఎక్కడన్నా మన ఆఫీస్ అంబియన్స్ ఉందనుకోండి, మామూలు ఆఫీస్ అంబియన్స్ లో మనకు చూసుకుంటే అక్కడ విండో కీబోర్డ్ ఉంటే విండో కీబోర్డ్ ఇస్తాం, మామూలు మ్యాక్ ఉంటే మ్యాక్ ఇచ్చేస్తాం.
సేమ్ టోన్ వచ్చేస్తుంది. ఇక్కడ చూడండి సార్. ఇల్లు ఇచ్చేసేస్తాం. ఓకే, ఐటీ జాబ్ చేసేటప్పుడు వాళ్ళ సౌండ్స్ ఎలా ఉంటాయి? అలా ఇల్లు ఇచ్చేసేస్తాం. మామూలుగా విండోస్ కీబోర్డ్ అనుకోండి, విండోస్ ఇల్లు ఇచ్చేస్తాం. ఎక్కువ జనాలు అంటే ఇట్లా ఇస్తాం, అంటే వాళ్ళు ఏ మూమెంట్ లో కొడితే ఆ మూమెంట్ లో ఇట్లా. ఇంకా ఓల్డ్ అనుకోండి, కీబోర్డ్ ఓల్డ్ కీబోర్డ్ ఉంటే కొంచెం సౌండ్ ఎక్కువ రావడానికి. ఓకే, ఈ టైప్ వచ్చేసాం. వావ్. ఎక్కడన్నా ఇంకా మెటల్ చైర్లు ఎట్లన్నా లాగుతారు అనుకోండి, అన్ని సినిమాలలో ఎక్కువ లాగుతుంటారు. ఇక్కడ ఏ సీన్స్ వాడతారు ఇవి సౌండ్స్? మామూలు మెటల్ చైర్లు ఉంటాయి కదా, లాగి ఇట్లా హీరో ఒక స్టైల్ లాగుతాడు ఇట్లా బట్టి, టోన్ రావాలి కాబట్టి మెయిన్ క్రీచ్ కావాలి మనకి. పెట్టేసి ఇది పట్టుకునేది. ఓకే, పెట్టేస్తాడు. దీనికి ఒక 2 లేలు ఇచ్చేస్తాం, సెట్ అయిపోతుంది. ఓకే, అన్ని చిన్న చిన్నవి. డబ్బులు మామూలు మనీ ఉందనుకోండి, మనీ ఇట్లా తీసుకుంటా. ఇట్లా కౌంట్ చేసేది. ఓకే, న్యాచురల్ అంటే ఈ కొత్త నోట్లు అంటే మామూలు ఒరిజినల్ సౌండ్ ఇట్లా వచ్చేస్తాయి. మామూలు పేపర్ తోటి వాటితో యాడ్ చేస్తే అంత న్యాచురల్ ఫీల్ రాదు. ఏంటంటే తీసుకొచ్చి ఇస్తాం. ఒరిజినల్ నోట్లు అంటావు? మాకు ఒరిజినల్ అనుకోండి. అట్లా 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 ఇచ్చేస్తాం. గజ్జలు అనుకోండి, ఇంకా ఎక్కడన్నా చిన్న పాప నడుచుకుంటే అట్లానే ఆడినక్కడ ఇట్లా చేసేస్తాం. అంటే ఒక్కొక్క అంటే ఏ టైప్ ఉంటే ఆ టైప్. చిన్న మామూలుగా మన పెళ్లి కూతురు లాంటి వాళ్ళు మామూలుగా పట్టీలు వేసుకుని నడుస్తుంటారు కదా, పెళ్లి సీన్లలో అట్లాంటి కూడా నడుచుకుంటూ వచ్చేవి. ఈ టైప్. ఓకే, బ్యాంగిల్స్ అంటే బ్యాంగిల్స్ ఏవైతే న్యాచురల్ వస్తే వాటితో ఇచ్చుకుంటూ వెళ్ళిస్తాం. మూమెంట్ ఎలా ఉంటే అలా ఇచ్చేసి సింగిల్ ఇచ్చేస్తాం. గాజు వలిగిపోయినట్టు సౌండ్స్, గాజు వలిగిపోయింది అనుకోండి, ఇలా పట్టేసి న్యాచురల్ ఇచ్చేస్తాం అంతే. ఇట్లనే అనుకోండి, కింద పడితే ఇట్లా ఏదంటే న్యాచురల్ ఇచ్చేయడం. చిన్న చిన్న ఇయర్ రింగ్స్ ఉన్నాయి అనుకో అమ్మాయికి, పర్లేదు సార్, ఇయర్ రింగ్స్ ఉన్నాయి అనుకోండి, ఇట్లా వచ్చేసి. ఓకే, ఓకే, అలా ఇక్కడ చెట్టు అట్లాంటి చిన్న చిన్న క్రీచ్ ఉన్నాయి అనుకోండి, చెట్టు క్రీచ్ కానీ ఏదైనా మంచం పైన కూర్చున్నప్పుడు, మంచం మీద కూర్చుని ఈ ఫీల్ మామూలుగా కూర్చున్న ఫీల్ ఏమి ఎట్లా వస్తుందంటే మంచం మీద కూర్చుని అనుకోండి, మంచం మీద కూర్చున్నా ఏ స్టైల్లో కూర్చుంటే సోఫాలో కూర్చున్నా, మంచం మీద కూర్చున్నా, ఇట్లాంటివి వస్తాయి. దీనిపైన ఇది ఒకటి లేచినప్పుడు ఓకే, అట్లాంటి ఇది ఒక 2 లేయర్లు అనుకోండి, న్యాచురల్ గా కూర్చున్న ఫీల్ వచ్చేస్తుంది. మనం మంచం పైన క్రీచ్ వచ్చినట్టు కొంచెం వినడానికి బాగుంటది. మనం ఏం చేసినా గానీ వినసొంపుగా ఉండడానికి. ఇంకా ఇప్పుడు మన సినిమాలలో ఫైట్ కొడుతున్నట్టు మనకు సౌండ్ వస్తుంది, కుద్దినట్టు చెంప మీద కొట్టేది, పంచులు ఉంటాయి. ఒక్కొక్క దానికి ఒక్కొక్క టైప్ లో సౌండ్ వస్తుంది. అది మేము చూసుకొని ఇచ్చేస్తాం, విజువల్ చూసుకొని. ఇదొక టైప్. ఓకే, ఇదొక టైప్. ఇదొక టైప్. మన బాక్సింగ్ లో మన ఏదన్నా బాక్సింగ్ ఫైట్ ఉన్నా కానీ సేమ్ వీటితోటి అడ్జస్ట్ చేస్తాం.
అక్కడ Okay. విజువల్ ఎట్లుంటే ఎట్లా. ఉమ్. ఇది. ఉమ్. ఉమ్, ఇంకా నెక్స్ట్ ఇంకా అవేంటి స్వామి కట్టెలు ఏవో ఉన్నాయి ఇదా? ఆ, ఈ చీపురు అవి అవి అది ఇదా ఆ. అంటే మామూలుగా ఎక్కడన్నా తడకలు కానీ మామూలుగా ఏదైనా ఫైర్ సౌండ్ వచ్చింది అనుకోండి, ఫైర్ సౌండ్ కి ఇట్లా యాడ్ చేసేస్తాం. ఇట్లా ఫైరా ఫైర్ ఓమ్మో చాలా మీద టాలెంట్ మీద అసలు. ఇట్లా ఒక లేయర్ ఇచ్చేస్తాం. ఇది ఒక లేయర్ ఇచ్చేస్తే ఆ చిన్న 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 క్రాక్ అవుతున్నట్టు ఒక సౌండ్ వస్తుంది. ఈ హెవీ మంటలు అయితే ఇట్లా ఒక క్రాక్ ఇచ్చేసి దీనికి ఒకటి ఏం చేస్తామంటే లేయర్ మంట ఫ్లై అవుతుంటది కదా, హెవీ మంట. అంటే దీనికి ఇది ఒక లేరు. ఓ దీనిపైన ఇది వస్తే కరెక్ట్ సెట్ అవుతుంది. అబ్బబ్బా వాటే క్రియేటివిటీ అబ్బబ్బా. అది సార్ అట్లా ఉంటాయి. ఏదైనా వెజిటేబుల్ లాంటివి కట్ చేసినాం అనుకోండి, మామూలు న్యాచురల్ వెజిటేబుల్ కట్ చేస్తే ఇంత వెయిట్ రాదు. ఇదైతే కొంచెం న్యాచురల్ గా మనకు సినిమాటిక్ గా ఉంటుంది. నిజంగా లైవ్ లో కట్ చేసినట్టే ఉంది. ఈ న్యాచురల్ ఫీల్ వస్తుంది, ప్లస్ సినిమాటిక్ గా ఉంటాయి. అంత అంత లెవెల్ ఉంటేనే వినిపిస్తుంది సార్ థియేటర్ లో. మామూలుగా మన చిన్న మన ఒరిజినల్ టమాటాలు కానీ కట్ చేసినాం అనుకోండి, అంత సౌండ్ రాదు. అంత అంటే అంత లెవెలింగ్ దాన్ని పెంచుకోవడానికి ఉండదు. ఇది ఎక్కడన్నా ఏదైనా లాంత తీసుకెళ్ళాము అనుకోండి, లాంత తీసుకెళ్తే ఒరిజినల్ లాంతలో తీసుకెళ్ళాము అనుకోండి, అంత ఫీల్ రాదు. దీనికి కూడా యాడ్ చేస్తాం ఇట్లా అనుకోండి. ఓ ఏ స్టైల్లో పరిగెడితే ఆ స్టైల్లో పరిగెట్టినట్టు. అంటే చిన్న క్రీచ్ ఉంది అనుకోండి, దీనికి వెయిట్ సరిపోయి అట్లా వినిపిస్తుంది. మామూలు న్యాచురల్ తీసుకెళ్ళాం అనుకోండి, అంటే సౌండ్ రాదు. థియేటర్ లో కూడా వినిపిస్తే ఆ ఫీల్ రాదు. మనం ఏమన్నా ఫీల్ క్రియేట్ చేయడం. కా సినిమాలు ఇలాంటి వస్తువులు వాడుతూ ఉంటారు. కా సినిమా సైకిల్ ఇవన్నీ రంగస్థలం గానీ. అవునవును, వాటికి ఇట్లా కొంచెం చిన్న యాడ్ చేసి ఓకే నైస్. అబ్బబ్బా ఏదైనా చిన్న చిన్న మన సినిమాలలో పైపులు కొట్టినప్పుడు న్యాచురల్ ఏం చేస్తామంటే ఒక్కొక్క పైపు ఒక్కొక్కలాగా కుచ్చుకోవాలి స్వామి కింద. పర్లేదు ఇట్లా అనుకోండి, పర్లేదు ఏమన్నా ఇంత వేడి తోటిస్తాం. చిన్నదనుకోండి, ఇది ఒకటి డిఫరెంట్. ఇది ఒక టైప్ టోన్ వస్తుంది, ఇది ఒక టైప్ టోన్ వస్తుంది. ఓకే ఇది కొడితే స్వింగ్ వస్తుంది. ఒక్కొక్క మనం సినిమాలో చూస్తే మన తల పైన అక్కడ ఇక్కడ కొంచెం టంగ్ అని ఒక వైబ్రేట్ వస్తుంది. అట్లే సస్టైన్ అవుతుంటాయి. అది థియేటర్ లో బాగుంటుంది వినడానికి. ఇది ఇంత వైబ్రేట్ ఉంటుంది, ఇంత వైబ్రేట్ ఉంటుంది. అది కొంచెం మ్యూటెడ్ కావాలనుకోండి, దీన్ని మ్యూట్ చేస్తే అంత అంత నెత్తిపైన కొట్టిన సౌండ్స్ వస్తాయి కదా. అంటే రెండు లేయర్స్ ఇచ్చేస్తాం. ఇదేమో స్వింగ్ అవ్వడానికి, ఇదేమో వెయిట్ రావడానికి. ఇది టైట్ ఉంటుంది. ఇది వెయిట్. అవును అర్థమైంది. ఇదేమో స్వింగ్. అంటే ఒకటేమో బేస్ ఆల్మోస్ట్ అయిపోయింది అన్నట్టు. అది ఇది బేస్, అది షార్ప్. ఓకే అర్థమైంది. ఇలా 2-3 లేయర్లు వేసుకుని కొట్టి వాటి క్రియేట్ చేస్తాం. ఓకే గేట్ పెట్టినట్టు ఇక్కడనే ఒక్కొక్కటి ఒక్కొక్కటి. ఏదైనా చైన్ ఉందనుకోండి, చైన్ మెటీరియల్ పడుతుంటాయి. మొన్న ఒక సినిమా చేసినాం మేము, మన వరలక్ష్మి శరత్ కుమార్ది. అందులో మొత్తం చైన్ ఉంటది. సినిమా మొత్తం ఇట్లా ఒక్కొక్క టైప్ చైన్ తీసుకుంటాం.
మామూలుగా హీరోకి ఏమైనా హ్యాండ్ కప్స్ అట్లాంటివి చేస్తాం కదా, ఇట్లా పెడతాం. ఈ టైప్ వస్తుంది. ఓకే మన విజువల్ బాగుంటుంది, మనకి అంత వెయిట్ ఉంటుంది. ఇంకా మామూలుగా మందు తాగేటప్పుడు ఏదైనా మందు సీన్లు వచ్చినాయి అనుకోండి, కొంతమంది ఏంటంటే మామూలు ప్లాస్టిక్ ఈ గ్లాసులు తాగుతుంటారు, కొంతమంది ఈ గ్లాసులు తాగుతుంటారు కదా, ఎట్లా చూపించేస్తాం. మందు పోసింది అనుకోండి, ఫస్ట్ ఏం చేస్తామంటే ఇట్లా ఓపెన్ చేసేసి ఇట్లా ఒక షేక్ ఇస్తాం ఫస్ట్. తర్వాత ఆ పోసేది అప్పుడే ఇచ్చినాను ఆ ఫీల్ రాదు, అంటే అంటే పెంచుకోవడానికి. ఏ టౌన్లో పోస్తే ఆ టౌన్లో కొంచెం ఎక్కువ పోసింది అనుకోండి. ఇదే ఒకవేళ మన గాజు గ్లాసులో పోసింది అనుకోండి, ఏ స్టైల్ అంటే ఆ స్టైల్. దీనికి ఒకటి ఇది యాడ్ చేసేస్తాం. ఇట్లా ఇటు సీసెట్ టోన్ వస్తుంది, ఈ టోన్ వచ్చేస్తుంది. మూవీలో హౌస్ లో మన విమ్స్ హ్యాంగ్ అవుతుంటాయి కదా, అట్లాంటి. ఓకే ఓకే ఓకే, నైస్. అండ్ నెక్స్ట్ మన హార్స్ ఏమైనా పరిగెత్తినట్టు ఉంటే ఓకే. ఇంకా ఇంకా కొంచెం బేస్ గా మనం అంటే ఆ సీన్ చూసుకొని కొంచెం అది ఎలా పరిగెడుతుంది అనేది దాని టైప్ చూసుకుంటూ, ఇంకా కొంచెం మట్టిలో పరిగెట్టే మట్టిలో, ఇంకా గడ్డిలో పరిగెట్టింది అనుకోండి, గడ్డిలో పరిగెట్టి తిప్పి ఇచ్చేస్తాం, గడ్డి ఫీల్ వస్తుంది. టోన్ చేంజ్ అయిపోతుంది గడ్డిలో పరిగెట్టినట్టు. అంటే సర్ఫేస్ చూసుకొని ఎక్కడ ఏది ఇట్లా పరిగెడితే అది ఇచ్చేస్తాం. ఇంకా ఏదైనా పాత వీల్స్ ఓల్డ్ బావిలో వాటర్ తాగుతున్నాయి అనుకోండి, ఇట్లా ఓకే ఓకే ఇట్లా ఇచ్చేస్తాం. దీనికి ఒక లేయర్ యాడ్ చేసుకుంటాం, చిన్న క్రీచ్. ఓకే ఓకే ఓకే, ఇది సూపర్. ఇచ్చేసి ఒక బకెట్ ఇచ్చేసినాడు, బకెట్ టోన్ ఇట్లా అది బయట తీసేసి బకెట్ టోన్ ఇచ్చేసి సెట్ అయిపోతాయి. ఓల్డ్ మన అర్థమైందా, బావిలో నీళ్ళు తోడినట్టు. ఇంకా ఏదైనా కార్ స్కిడ్ అయినట్టు, ఏదైనా పెద్ద పెద్ద హెవీ వెహికల్స్ కింద పడ్డట్టు తగిలినట్టు కూడా అవి కూడా మొత్తం ఇక్కడ క్రియేట్ చేస్తాం. అవునా? మొత్తం ఇక్కడ. మామూలుగా ఏదైనా ఫోన్ వచ్చింది అనుకోండి, ఫోన్ టోన్ కూడా ఇక్కడ ఇచ్చేస్తాం. ఫోన్ రింగ్ టోన్ కూడా, రింగ్ టోన్ ఏమో రికార్డ్ చేస్తాం ఇక్కడ. మొబైల్ మామూలుగా రింగులు రికార్డ్ చేస్తాం. మామూలుగా తీసి మామూలుగా యాక్షనింగ్ ఉంటుంది కదా, అది తీసినట్టు పట్టుకునేది, చౌకడ పెట్టుకునేది, టైప్ చేసేది, ఇవన్నీ ఇక్కడ ఇచ్చేస్తుంటాం. ఇట్లా అంటే మ్యాక్సిమం అంటే జేబులో నుంచి తీసినట్టే ఫీల్. ఓకే. ఇంకా కార్ స్కిడ్ అయింది అనుకోండి ఎక్కడైనా, టైర్ సౌండ్, దానికి ఇంకొకటి మేము లేయర్ యాడ్ చేస్తాం.
తెచ్చేసేస్తాం. ఆల్రెడీ కారు మన హ్యాండిల్ సౌండ్ ఉంటది కాబట్టి ఇది దానికి కరెక్ట్ సింక్ అయిపోతుంది. ఓకే. ఇదేమో ఓన్లీ షేకింగ్ కి. హ్యాండిల్ సౌండ్ ఆల్రెడీ మనం సిస్టమ్ లో ఉంటాయి, రికార్డ్ చేసినా అవి ఇచ్చేస్తాం. ఇంకా గ్లాస్ బలిగింది అనుకోండి, గ్లాస్ కార్ గ్లాస్ కలిగిన కారు ఇప్పుడు మనం స్కిడ్ ఏం చేసినాం కదా, ఎక్కడ పలినప్పుడు ఇట్లా ఇంకా చిన్న మనకు లేరు కారు పైన సీట్ ఉంటుంది కాబట్టి సీట్ ఫీల్ ఇట్లా పెట్టుకొని ఇట్లాంటి కూడా ఇచ్చి యాడ్ చేస్తాం. ఇట్లా అంటే విజువల్ బట్టి విజువల్ కి ఎట్లా ఇచ్చేసేస్తాం. ఇట్లా పోసి తాగింది అది తాగిన ఫీల్. ఓకే. పెట్టినట్టు. ఇంకా కొన్నిటికైతే మేము న్యాచురల్ ఇట్లా తాగినట్టు ఇచ్చేస్తాం. ఇట్లా ఇంకా ఇందులో ఐస్ క్యూబ్ అట్లాంటి వేసుకున్నాడు అనుకోండి, న్యాచురల్ ఫీల్ వచ్చేస్తుంది. ఓకే. ఇట్లాంటి డబ్బు ఉంది అనుకోండి, దీంతో మామూలుగా గ్లాస్ ఓపెన్ చేసినప్పుడు ఒక క్రీచ్ వస్తుంది. ఈ టైప్. ఓకే. ఎక్కువ సీన్స్ వాడతారు ఇది సినిమాలలో గ్లాస్ డోర్లు ఓపెన్ చేస్తారు కదా, అట్లాంటి వాటికి. ఓకే. సీన్స్ కి వాడేది కూడా మాకు చెప్తుండీ. దీని ఇప్పుడు మామూలు హీరో ఎక్కడైనా స్కిడ్ అయిన అనుకోండి, మామూలు ప్లెయిన్ బండల పైన చిన్న క్రీచర్స్ ఇట్లా ఒక క్రీచ్ ఇచ్చేసి మేము దానికి ఒక షూ లేయర్ ఇచ్చేసాం అనుకోండి, న్యాచురల్ ఫీల్ వచ్చేసింది. ఓకే. దానికి కూడా వాడుకోవచ్చు. అంటే ఒక్కొక్క దానికి మేము ఎక్కడ ఆ సీన్ పట్టేసి ఎక్కడ మనకు సింక్ అయితే అక్కడ వాడిస్తాం. ఓకే. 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 అన్నిటికీ వాడతారు కార్ సీన్స్ అండ్ గ్లాస్. మామూలుగా అలలు ల్యాపింగ్ ఉంటుంది కదా, అవి ఇట్లా అంటే మామూలుగా మేమైతే సినిమాలకు పెద్ద టబ్బు తీసుకొచ్చేసి కొద్దిగా అట్లా చేస్తాము. మామూలుగా మీరు వచ్చి కాబట్టి డెమోలా అసలు మీకు చూపించడానికి ఇట్లా బకెట్ తయారు చేస్తాం. మామూలు అయితే పెద్ద టబ్బు తోటనే మనకు సినిమాలో సింక్ అయిపోతాయి ఈ ల్యాపింగ్ సౌండ్. కొంచెం ఇంకా హెవీగా అలలు ఉరికొచ్చి మనకు తగిలితాయి కదా, అట్లాంటి. మామూలు వాటర్ లో ఫుడ్స్ ఉంటాయి నడిచినట్టు, ఇది ఎక్కడన్నా స్నానం చేసిన కప్పుడు ఇట్లా ఒక లేయర్ ఇచ్చేసి దానికి ఇంకా డ్రిప్ కాడుతున్నట్టు దానికి విజువల్ సింగ్ చేస్తుంటాం. ఇప్పుడు వర్షం పడ్డప్పుడు ఎట్లా వస్తుంది? వర్షం పడ్డప్పుడు అంటే వర్షంలో కొంచెం మనకి రికార్డ్ సౌండ్ ఉంటాయి కాబట్టి అవి వేస్తాము. వాటికి కొంచెం లేయర్ యాడ్ చేయడం ఇట్లా చిన్న చిన్న డ్రిప్స్ కాబట్టి. ఇంకా ఎక్కువ హెవీ రెయిన్ పడుతున్నప్పుడు ఇది ఒక లేయర్ గా వాడుకుంటాం అంతే. లైవ్ ను అంటే లైవ్ ఫీల్ వచ్చడానికి ఆల్రెడీ ఇవి అది రెండు మ్యాచ్ చేస్తే మనకు సినిమా సరిపోయేంత వెయిట్ వచ్చేస్తాయి. సో చూసారు కదండి, ఫాలో ఆర్టిస్ట్ శ్రీను స్వామి గారు అయితే చాలా బాగా సౌండ్స్ అయితే ఇచ్చాడు. సో ఇంకా చాలా ఎక్కువ సౌండ్స్ అయితే వినిపిస్తా అని చెప్పాడు. సో టైం లేదు కాబట్టి మేబీ తక్కువ టైంలోనే మంచి మంచి సౌండ్స్ అయితే వినిపించారు. సో ఇంకేమి ఎలాంటి సౌండ్స్ వినిపిస్తారు స్వామి? అండ్ నాకు ఒక డౌట్ ఏంటంటే ఎన్ని ఇయర్స్ నుంచి ఈ సౌండ్స్ చేస్తున్నారు? నేను వచ్చేసి యాక్చువల్లీ 9 years అవుతుంది. 9 years నుంచి? 9 years అవుతుంది. మామూలు ప్రాపర్ గా దిగి వచ్చి ఒక 6 years అవుతుంది. ఇంకోటి ఫాలో ఆర్టిస్టులు చాలా మంది తక్కువ
ఎక్కువ శాతం మేమైతే వినలేదు. ఇది ఒక డిపార్ట్మెంట్ ఉంటదని కూడా మాకు తెలియదు. సో మాక్సిమం మూవీస్ చూసేటప్పుడు ఏమనిపిస్తుంది అంటే బ్యాక్గ్రౌండ్ సౌండ్స్ మీద ఎక్కువ ఇంట్రెస్ట్ చూపించరు. అది న్యాచురల్ గా తీసుకుంటారేమో అనేసి కూడా అనుకుంటారు జనాలు. సో దాని వెనకాల ఇంత కష్టం ఉంటది, ఇంత ఎక్విప్మెంట్స్ ఉంటది అనేసి నాకు తెలియదు. సో ఎన్ని మూవీస్ చేశారు ఇంతవరకు మీరు? ఇప్పటికి దాదాపు 350+ చేసిన. 350+? 350 సినిమాల పైన చేసిన. ఓకే. ఫాలి మీరు 350 మూవీస్ చేశారు కదా, అనుకున్నంత గుర్తింపు వచ్చిందా మరి మీకు? అంటే అంత గుర్తింపు ఏం లేదు, అంటే మమ్మల్ని ఎవరు గుర్తించట్లేదు, మేము కూడా దాని గురించి అంత ఎక్స్పెక్ట్ చేయడం లేదు. అంటే పని చేసుకుంటే వెళ్ళిపోవడమే అవుతుంది నాకు. కాదు స్వామి, చాలా మంది మూవీస్ తీస్తుంటారు, పెద్ద పెద్ద డైరెక్టర్స్ అయ్యారు. ఫస్ట్ మూవీ నుంచి కూడా చాలా హిట్స్ కూడా కొట్టారు కొంతమంది. సో అలాంటిది మిమ్మల్ని ఎందుకు గుర్తించారు? ఎందుకంటే ఈ సౌండ్స్ లేనిది అసలు మూవీ ముందుకే వెళ్ళదు. సో అలాంటిది మిమ్మల్ని ఎందుకు గుర్తించారంటారు? అంటే ప్రీ ప్రొడక్షన్ కు ఇచ్చినంత వాల్యూ పోస్ట్ ప్రొడక్షన్ కి అంత వాల్యూ ఇవ్వట్లేదు, అదొకటి. ప్లస్ లాస్ట్ లో అడవిడి చేస్తారు, చేయించుకుంటారు, కొంచెం హడావిడి పెడతారు, తీసుకుని వెళ్ళిపోతారు. ఇప్పుడు అంతా అప్డేట్ వర్షన్ వచ్చింది కదా, మొత్తం ఇక మిషన్స్ అవన్నీ రెడీ అయ్యాయి కాబట్టి మేబీ మీకు ఇంపార్టెన్స్ ఇవ్వట్లేదు అంటారా మరి? ఇంపార్టెన్స్ అని కాదు కానీ వాళ్ళకి అంటే తెలుసు, వాళ్ళకి దీని వాల్యూ అనేది ప్రతి ఒక్క డైరెక్టర్ తెలుసు. అంటే వాళ్ళ అవసరం అయిపోతుంది కదా, లాస్ట్ మూమెంట్ లో వస్తారు, చేయించుకుని వెళ్ళిపోతారు అంతే. ఓకే. మీ కష్టం ఇక్కడ కనిపిస్తుంది స్వామి. అసలు ఇన్ని ఎక్విప్మెంట్స్ తెచ్చుకున్నారు, అసలు మేము వేస్ట్ గా పడేసే వస్తువులు కూడా తెచ్చుకొని ఇక్కడ పెట్టుకొని, అంటే దీని ద్వారా ఇంత వర్క్ ఉంటుందా, ఇంత ప్లస్ అవుతుందా అనేసి మేము ఇప్పుడు చూసి షాక్ అవుతున్నాం. ఏంటంటే ఇది ఏదో చెత్త బుట్టలు పడేసేది వస్తువు లాగా ఉంది అసలు. చూడు, ఇవన్నీ ఎప్పుడో వస్తువులు అండ్ లైవ్ లో చూపించారు. అసలు సైకిల్ కింద పడటం, ఇట్లా వాటర్ సౌండ్ రావడము, అసలు ఒక గేట్ వేయడం లాంటిది, అండ్ అసలు రకరకాల సౌండ్స్, అసలు మాటలు చెప్పలేను. అసలు ఇంత హార్డ్ వర్క్ ఉంటుందా ఈ సౌండ్స్ వెనకాల అనేసి. అండ్ చాలా మూవీస్ అయితే చేశారు, కానీ మరి గుర్తింపు అయితే రావట్లేదని అంటున్నారు. మేబీ మేమైతే గుర్తింపు రావాలని కోరుకుంటాం. అండ్ స్వామి, ఇంకా ఇవే కాకుండా ఇంకా మీ దగ్గర ఏంటి స్పెషాలిటీ అండ్ ఇంకేమేమి చేస్తాం? ఇక్కడ అంతా మొత్తం లైవ్, సినిమాకి మొత్తం లైవ్ చేసేస్తాము. లైవ్ చేసిన తర్వాత మళ్ళీ వాటికి మనం లైన్ అంతా ఈ పక్క రూమ్ లో చేసేస్తాం. అండ్ నాకు ఇంకోటి డౌట్ ఉంది, ఫాలీ ఆర్టిస్టులు చాలా మంది తక్కువ, అండ్ చాలా మంది ఇది నేర్చుకోవడానికి కూడా ఇంట్రెస్ట్ చూపించట్లేదేమో అనేసి నాకు అనిపిస్తుంది. అండ్ మీరు బయటికి రాకపోవడం వల్లనే దీనిపైన ఇంట్రెస్ట్ చూపించట్లేదేమో మరి జనాలు. సో ఫాలీ ఆర్టిస్టులు ఇలా చేస్తారా అని అసలు ఈ పేరే కొత్తగా ఉంది. అసలు మాకు అసలు ఈ పేరునే కొత్తగా ఏంటున్నాం. కొంతమంది తెలుసు, ఇండస్ట్రీలో ఉన్న వాళ్ళకి తెలుసు, కానీ ప్రజలకు తెలియకపోవచ్చు. ఎందుకంటే డిపార్ట్మెంట్స్ చాలా రకరకాలు వింటుంటాం. ఎడిటింగ్ డిపార్ట్మెంట్స్ కావచ్చు, డిఐ డిపార్ట్మెంట్స్ కావచ్చు, అండ్ మ్యూజిక్ డిపార్ట్మెంట్స్ కావచ్చు. అంటే అన్ని డిపార్ట్మెంట్స్ రేర్ గా, అంటే అన్ని డిపార్ట్మెంట్స్ ఇంటూ ఉంటాం, కానీ ఇది ఫాలీ అనే డిపార్ట్మెంట్ ఎలా ఉంటది ఏంటి అనేది జనాల దాకా తెలియకపోవచ్చు. ఎడిటింగ్ అంత వాల్యూ ఇస్తారు, ఇది కూడా ఎడిటింగ్, సౌండ్ ఎడిటింగ్ ఏం చేస్తే దానికి మేము అంటే ఎడిటింగ్ ఎట్లుంటే దానికి యాడ్ చేయాల్సిందే కదా. ఇది సౌండ్ ఎడిటింగ్, వాళ్ళది విజువల్ ఎడిటింగ్. విజువల్ ఎడిటింగ్ కి ఎక్కువ వాల్యూ ఇస్తారు, సౌండ్ ఎడిటింగ్ కి లాస్ట్ లో అంత గుర్తింపు. మరి ఇప్పుడు ఫ్యూచర్ ప్రాజెక్ట్స్ అంటే ఏం చేస్తున్నావు మరి? ఒక 9 నుంచి 10 మూవీస్ ఉన్నాయి. 10 మూవీస్ ఉన్నాయి కూడా ఇంకా కావాలి అంటున్నారు, ఇంకా గుర్తింపు రాలేదు అంటున్నారు. అంటే రన్నింగ్ లో ఉన్నాయి స్వామి, కంటిన్యూ ఉంటాయి. ఫాలీ వర్క్ అనేది అంటే మన తెలుగులో తక్కువ మంది ఉన్నాం. టెక్నీషియన్స్ తెలుగులో అంటే ఫాలీ ఆర్టిస్ట్ ఇద్దరే ఉన్నాం, తెలుగు వాళ్ళు ఇద్దరమే. చెన్నై వాళ్ళు ఒక ఇద్దరు ఉన్నారు, మా గురువు గారు శివశంకర్ అని, ఆయన, నేను ఇద్దరమే. ఫాలీ ఆర్టిస్టులు ఓవరాల్ గా అయితే నలుగురే. ఫాలీ ఆర్టిస్ట్ గా ఏ సినిమాలు తీశారు స్వామి మీరు రీసెంట్ గా? ఫాలీ ఆర్టిస్ట్ అసిస్టెంట్ గా పెద్ద పెద్ద సినిమాలుగా చేశాను. నాకు లక్కీగా పెద్ద వేన దొరికింది, మా గురువు గారు రఘు గారు అని, ఆయన దగ్గర చేయడం చాలా హ్యాపీ, లక్కీ. నాకు అట్లాంటి వే దొరకది. ఆయన దగ్గర పెద్ద పెద్ద సినిమా, జనతా గ్యారేజ్, ఖైదీ నెంబర్ 150, ధ్రువ, సరైనోడు, కృష్ణగాడి వీర ప్రేమ కథ, లోఫరు, గరం, లై, పైసా వసూలు, జనతా గ్యారేజ్ గానీ, తొలి ప్రేమ గానీ, ధ్రువ గానీ ఇంత పెద్ద సినిమాలు చేస్తారు కదా, మరి ఎందుకు మీరు రావట్లేదు ఫాలీ ఆర్టిస్ట్ గా ముందుకి? అదే అప్పుడు అసిస్టెంట్ చేశాను, ఇప్పుడు నేను ఒక వే చేసుకొని. ఇప్పుడు మీరు సోలోగా ఏ సినిమా చేశారు మరి రీసెంట్? సోలోగా ఇప్పుడు ప్రేమిస్తున్నాను మొన్న రీసెంట్ గా రిలీజ్ అయింది. మన్మయ అని ఒక సినిమా రిలీజ్ కుంది. త్రిముఖ అని ఇప్పుడు మన సన్నీ లియోన్ ఒక సినిమా రిలీజ్ కుంది. మన హోమ్ టౌన్ అని ఒక సినిమా వెబ్ సిరీస్ చేశాను. ఇంకా డెలివరీ బాయ్ అని ఒక సినిమా చేశాను, ఇది మన ఒరియాది. కన్నడలో షాడో అని ఒక సినిమా చేశాను. మామూలుగా ఇంకా ఇంకొన్నాయి, చాలా ఉన్నాయి. ప్రజెంట్ రన్నింగ్ లో కూడా ఇంకొక
9 ప్రాజెక్టులు ఉన్నాయి. చిన్న మూవీలు పెద్ద మూవీలు అన్ని కలిపి చేసుకుంటూ వెళ్ళిపోతున్నాం. చిన్నయని పెద్దయని ఏం లేకుండా. అది. సో చూసారు కదా, ఫాలీ ఆర్టిస్ట్ అయితే చాలా సినిమాలకు అయితే సౌండ్స్ ఇవ్వడం లాంటివి చేశారు శ్రీనుస్వామి గారు అయితే. సో ఇంకా చాలా స్పెషాలిటీ ఉన్నాయంట, చాలా మంచి సౌండ్స్ కూడా ఇచ్చారంట. ఒకసారి అయితే స్టూడియోలో వెళ్ళి చూపిస్తా అంటున్నాడు. సో అవి కూడా ఒకసారి వినేద్దామా, ఇంకెందుకు ఆలస్యం.